ইয়াল্লা রে বা। ইয়া, তুমি কিতা, ইয়াল্লা, ইতা করো কেনে রে? ও আফজল। ও বাবা, কিতা অইলো? ও আল্লাহ, আল্লাহ রে বা। আমার মুখাতে আমার বাবার জান খানতে দিয়া দেও। আমি আল্লাহর রাস্তে মসজিদো এগু চকলেট দিমু। দূর বেদিশার ফুয়া, মানষে মসজিদো চকলেট দেইন নি? আর বড় কুন্তা মান। আরো বড় কুন্তা নি? আরো বড় ফুটবল, ফুটবল। ও মাইজি, আমার এগু ফুটবল আছে, চকর ফুটবল। ওগু আল্লাহর রাস্তে বাবার জানর বদলা জান দিলাইমু নে মসজিদো, ফুতরে খেলবা নগদি। বাবার জান খানতে দিলাও রে বা আল্লাহ। বাবা, বাবা, আল্লাহ, আল্লাহর রাস্তে ফুটবল এগু মানছি রে বা আল্লাহ, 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 জান দিলাও। ভাই। হ্যাঁ? ভাই। এরে গো, তোমার শরীরে কিতা করে? বাবার জান আইছে জাগাত। আমি কই আছি? বাবার বাড়িত আছো তুমি। আমি কই আছি? তুমি বাড়িত আছো গো। আমি বাঁচলাম কিলা? গোলামর ফুয়া, তোমার জান আইছিল না, গেছিল গিয়া, ঠান্ডাইয়া গেছলাই গেলা। আমি আল্লাহর রাস্তে জানর বদলা জান মানছি চকলেট এগু। এর বাদে জান আর না, এর বাদে আমার ফুটবল এগু আল্লাহর রাস্তে মানি লইছি। এর বাদে আমার জান আইছে তোমার। আচ্ছা নি। ও মাই, মাই গো। কিতা কইলায়? মাই? সব দুখ মাটি অই গেছে, সব দুখ মাটি অই গেছে। বেটায় মরা মারে ডাকের, কি কষ্ট করলাম বেটায় মরি যার, মরি যার। আমারে বেলা ডাকলাই না, তোমার বউ আছে কইলাই না, বউ, বউ। সব দুখ পানি, মরা বেটিরে ডাকরা, বুড়িরে ডাকরা কেনে? দূর বেটা, তুই মাতিস না, তান জানো অখন একটু শান্তি আইছে। জান, আমার জানো শান্তি আইছে। তে কারে ডাকতাম আছলাম আমি? কারে ডাকতাম আছলাম রে আমি? না ডাকতায়, ডাকো, মারে ডাকো আরো। ডাকতায় আমারে, না আমারে বেলা নাও ডাকলায়। বউরে তো ডাকতায়, বউরে ডাকলে জানো করে শান্তি পাইলাই নি। ও বউ, ও বউ কইয়া ডাকলাই না কেনে? জানো শান্তি পাইলাম নি। দূর বেটা, আর মাতিস না। যা তোর বাপরে ডাক্তারো যা। না গো মা, ই জান লইয়া ডাক্তারো লইয়া যাওয়া লাগতো না। এতে ডাক্তারে লাইন সাপোর্ট সিটারও আড়াইয়া তো রাখবো। এই কমাই। Line support seater কিতা বেটা? বুঝলাই না নি? মেডিকেলর বিছনাত উঠাইয়া যেন মুখর মাঝে গরুর জুফি লাগাই না নি? ও তার line support seater. আইনা বিচারা। দূর বেবাটর বেবাট। Line support seater না, life supporter. Life supporter. আমার জানো কিতা করে রে পুত? জানো কিতা করি? জানো কিতা তো করবো? অইলে তো অত টাকার মোটা তাই না। আমার 13,000 টেকা তোমার ব্যাংকত দেওয়া, অগুন দিয়া যাইও। আর বাড়ির জাগা কইছে আমার নামে করি আইতা, বাড়ি আমার নামে করি আইতা। অতা দিয়া আমারে সমঝাইয়া দিয়া তুমি বলে মরিয়া গিয়া উঠি রইও। ও দুবাটিলা। দূর গোলাম বাইচ্চা, তুই আছো টেকা পয়সা লইয়া আর বাড়ি ঘর লইয়া। এ রে গো, আও ঘরো আও, কত সময় হুতবা এনে। আও, না গো মাই, বেটা লইয়া ঘরো যাও। আমার কথা চিন্তা আমার কিছু মাথার মাঝে। আচ্ছা, যদি আমার মাথা ইয়েং লাইলো, কিতার লাগি? যাও। ইয়াল্লা, মুই চিচ্ছি না কিতাবে না। আমরা না পারি। পানি বেলাই দাও, তোর কাছে পানি। কইতাম পারি না। কইতাম পারি না, ইয়াল্লা। ইয়াল্লা, আচ্ছা, যদি আমার শরীরে কিতা ইয়াল্লা, তোমার শরীরে কাঁপে না? হ্যাঁ, হ্যাঁ, শরীর দুর্বল করি ফেলাইছে, আচ্ছা, যদি। দুর্বল? আচ্ছা, যদি শরীর দুর্বল করি ফেলাইছে। আজ কান কন্ট্রোল হয় না। আমার লাগে যে আমার তারও। না, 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 বাবা, তো সকাল মরলে অইতো না। আর এক গাঁওর মাঝে অত ঋণ পাইন, অত ঋণ পাইন, অগুন দিয়া মরতে অইবো। আর যদি অগুন দিয়া দেওয়ার আগে মরি যায়, মাই গো মাই। গাঁওর হকল মানষে আমারে ধরবা, আমি তান উত্তর ধরি, আমি দিমু কই থাকি? আমার 13,000 টেকা দিয়া মরবা, একটা বাড়ির জাগা খান আমার নামে দিবা। না, না, না। গাঁওর মানষরে আমি কইতে অইবো রে, না, বাবার কাছে যে যত টেকা পাও না নি, বাবার থাকি লইলা, তাইন মরি গেলে আর পাইতেন না। রাগর বাচ্চা না খাইয়া কুনু কাম নাই। মানষর লগে আমি লাগালাগি, লাগালাগি। আমি কিস্তি আনাত গেলাম, আমারে কিস্তির বেটা কিস্তি দিতো। আমি বুলে লেনতো না কাছা, লেনতো না কাছা। ওলা তোমারে দিব কিলান? তোমার ব্যবহার ঠিক না। আল্লাহ, আল্লাহ, আল্লাহ। বাড়ি বাড়ি কমরা জুড়া ছুটাইলিমু। কিলা ব্যবহার করছি তোর বাফাইন্তর লগে? তোর বাফাইন্তর লগে অত মুলাই সুরে ব্যবহার করছি, হ্যাঁ? এর বাদে উঠিয়া কই, "জি না ভাইসাব, কিস্তি দেওয়া যাইতো না, আপনে লেনতো না কাছা।" ই কথা খান্তা কিস্তির বেটারে তোর কুন বাপে কইছে আর কুন মায়ে কইছে? বাড়িত যাইলই, বাড়িত গিয়া দেবে কখান হজ্জত দিমু দেখি, কেগুর বাপর ক্ষমতা আমার সামনে মাতো কইয়া। আমি একটা জিনিস বুঝি না, কিস্তির বেটা অইলে বাড়া গাঁও। হে বেটায় আমার খায় খাইছলত জানলো কিলান? নিশ্চিত আমার আটির কুনু গিয়া কইছে তার বাপরে, বাপরে কইছে, তার লাগি তো বাপে কইলো কিস্তি আলা কিস্তি দেওয়া যাইতো নায়। ঘরো বইয়া গাঁওর মানষরে যে খবিছর লাখান গালাগালি করো, অউ জ্ঞান আনি কেগিয়ে হুনিয়া বাদে লাগাইছে। হুনো, কিস্তি দিছে না তো দিছে না, ই খারাপ ব্যবহার করো কেনে? তে তো তুই কইছস। আমি কেনে কইতাম? এ, তুই আমার ঘরো থাকি আমার বান কাটরি। আমার বান কাটো করা আবর ফুড়ি, তুই যদি কস না, আমার ঘরর, আমার বাড়ির, আমার আটির মানষে যদি কইন না, তাইলে তুমরার বাপ কিস্তি আলা জানলো কিলা? জানলো কিলা? এরে, তুমি যে রাস্তাঘাটো আমার লগে ইলা ব্যবহার কররায়, মানষে কিতা হুনের না? হুনউক। হে? হুনউক। তে বাড়িত গিয়া যে তুমি কিতা করবা, মানষে তো বুঝে। ওই তো, বাড়িত গিয়া হজ্জত দিমু, দেখি কুন বাপে আইয়া সামনে মাতইন। ব্যবহার তো তোমার অনো দেখিলার মানষে। পাওর জুতা কি ভাঙ্গো বেটি আনি আজকে তোর গালো উঠি যায়। মারো। মারিয়া দেখো। এই, এবার মারো। দেখিলছিনি? মারো। দেখিলছিনি? মারো। বরাবর বাচ্চা খালি চিন্তা ভাবিয়া কিচ্ছু কইরা না, বুঝছস নি? চিন্তা ভাবিয়া কিচ্ছু কইরাম না। চিন্তা আমায় ভাবিয়া কিচ্ছু কইরাম না, নাইলে দেখলায় নে। মাই, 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 মাই। তাই তুই দুশমন, তুই দুশমন। আইজ অটা দিন বিয়ার কুনু আমরা ভাইয়ার না। কিস্তিআলার কাছে গেছি, দেখি তারা বাপর ক্ষমতা, কিস্তিআলা বেটা নাই, গাঁও তামাক্কা, গাঁও তামাক্কা দেখিলাই। এরে, তুই তখন বাইরে কইয়া দিলাম, বেশি করো একবারে। এই, কথা কইরাম না তোরে দেখিয়া। গাইল দিরাম না, কিস্তিআলা বেটারে গাইল দিরাম। কি? ইতা হারামখুরর বাচ্চান গাঁওত আর হামাইতে পারতা না। ইতা হারাম ব্যবসা, সুদর ব্যবসা, সুদর ব্যবসা, ইতা ব্যবহার ঠিক করো, তে মাইনষে কিস্তি দিব। ব্যবহার ঠিক করো। তুতা বাইরে গিয়া। যাগো বেটি, খালি একটু দরার মাঝে না রে, বুঝিলিও নি। কিস্তিআলা বেটা না হামাইতে পারতা না। কিস্তিআলা গাঁওত হামাইলে ফিরিস্তা বাইন না, ফিরিস্তা বাইন না। মুখ একবারে বাড়ি দিছে। মুখ কন্ট্রোল করো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা মনে হয়, অত চিল্লাস কেনে? ভালা আছইন নি আপনি? ও, আছি ভালা। হুনউক্কা একটা কথা কই। অউ কিস্তিআলা বেটাইন্তর লগে মাতরাম। আর কি অতারে গালাগালি কররাম। কইরাম আমরা গাঁওত আর কিস্তিআলা হামাইতে পারতো না। কারণ অইলো কি, ইতা সুদর ব্যবসা, হারাম ব্যবসা। ইতা যদি কিস্তিআলা বেটাইন গাঁওত আইয়া হামায় তাইলে ফিরিস্তা বাইন না। এই, কিস্তিআলা গাঁওত হামাইলে ফেরেস্তা বাইন না। অত ভালা তুই কুনদিন অইলে বে? সাজি, আমি কিন্তু টেনাইর চাও মনাই মিয়া, আস্তা এলাকার মানষে, বৃহত্তর সিলেটর মানষে, দেশে বিদেশে মানষে জানইন, আমি খুব নম্র ভদ্র একজন ভালা মানুষ। খালি দেখার মাঝে বেটিন্তর এখান আমার একজন তুতা টান। কথার লগর কথা অইছে, আচ্ছা, দেখউক্কা, আপনে তো জ্ঞানী মানুষ। অউ যে কিস্তিআলা, অউ কিস্তিআলা যখন গাঁওত আয়, আইয়া কিতা করে, বেটিন্তর লগে পয়লাউ তারা মাত কথা মাতে। কুনু বেটাইন্তরে কিস্তি দে? তারা বেটিন্তে, "ভাবি, কত নিতা?" "50,000।" কইয়া পয়লাউ দিলো, বেটির মুখে আর চউখ। বেটিরে দেখলো, ইখান করলো গুনা, বেটিও দেখলে বেটা করলো গুনা। এর বাদে কিস্তি দিলো, কিতা দিলো? সুদ। এই কিস্তির মাঝে সুদ আছে। আর এই সুদর টেকা লইয়া যে বা যারা গাঁওর আনাচে কানাচে যে জাগাত যাইরা, ঘরো কারেন্ট লাগাইছইন সুদ আনিয়া, ভাত খাইরা কিস্তি তুলিয়া, অতা কররা, অতা কররা, টিউবওয়েল দিছইন কিস্তি তুলিয়া, পানি যে খাইরা, ইতা তো সুদ খাইরা, সুদ খাইরা, হারাম, ফিরিস্তা আইয়া হামাইতা না গাঁওত। মাশাআল্লাহ, মাশাআল্লাহ। ই বুঝ তোর মাঝে আইলো কিলা বে? আমি তো অখানউ চিন্তা কররাম। আমারে যখন কিস্তিআলা উঠি অইছে, কিস্তি দিতে পারতো না, তখন থাকি সাজি ই বুঝটা আমার মাথাত আইছে। মানে? এই, তুমরা গেছলায় কই? কিস্তি তুলাত গেছলাম, দিছে না, ভাষা খারাপ, লেনদেনও কাঁচা। আচ্ছা, আচ্ছা, তোরে কিস্তি দিছে না কইরা, অনে কিস্তি সুদ অই গেছে, নায় নি? জিও, জিও, সাজি। আমারে উঠিয়া কিস্তির বেটায় কয়, আমার বুলি ব্যবহার ভালা না। ই ব্যবহার আমার যে খারাপ, না ভালা না, ইখান কিস্তিআলায় জানলো কিলান? নিশ্চিত আমার লাগা ঘরর কেউ কিস্তিআলার কাছে কইছইন যে মনাইরে দিও না, ইগুর ব্যবহার ভালা নায়। আমার বউরে লইয়া আমি গেছি আইজকে দেখউক্কা, কষ্ট মষ্ট করিয়া আরো 130 টেকা নাইর মাঝে নাই গেলাম কিস্তির অফিসো। হিকানো গিয়া তারে সালাম আলকি করিয়া আমি অলা উবাই রইছি। কিস্তির স্যারে আমার উঠি আইছে, বউয়ের বাদে আমি বইয়া না সম্মান দিয়ার। এর বাদে কইলো বউ, বইলাম আমার বউ লইয়া। বওয়ার বাদে আমার উঠিয়া কইলো, "হুনউক্কা ভাই, আপনার কিস্তি দেওয়া যাইতো না।" কইলাম, "ইতা কিতা কইন? 4 দিন থাকি আপনার ঘরে ঘরে চক্কর দিরাম, ইতা মাতলে অইবো নি? আমি আরো জনর লগে তারিখ করিলছি, আইজকু এ বেটা টেকা পাইতো, আমি এর টেকা আইতাম।" অখন আমারে উঠিয়া কয়, "ভাই, আপনার কিস্তি দিমু কিলান? আপনে তো সদস্য ভালা না।" কইলাম, "মানে?" উঠিয়া আমারে কয়, "আপনে তো লেনদেনো কাঁচা।" ও, অখানতা কুন মুনাফিকর বাইচ্চা কিস্তিআলার কাছে কইছে আমি যে লেনদেনো কাঁচা? কউক্কা চাইন আপনে, আপনার জ্ঞান দি বিচার করউক্কা। আমি কি বিপদর মাঝে অখন, অখন কিলা যাইতাম গিয়া, ই বেটার টেকা আইতাম, কউক্কা চাইন চাচা। এরে হুন, জি। তারা কিস্তি দেওয়ার একটা নিয়ম আছে। জি। লেনদেন ঠিক থাকতে অইবো, কথা ঠিক থাকতে অইবো, ব্যবহার সুন্দর থাকতে অইবো। চাচা, ব্যবহার সুন্দর আমি দেখাইছি, কথারও ঠিক আমি রাখছি। বেটার লগে আমি তারিখ করছি, বেটায় কইছে আইজকু যাইতাম 12টার সময়, আমি ঠিক 12টার সময় 130 টেকা ভাড়া করছি, বুঝছো নি? টমটম রিজার্ভ করি বাড়িত গেছি। এর বাদে ইবার অটো মারি আইছি বাড়িত, বুঝছো নি চাচা? আমার কথা অইলো, ভাই, আমার কথা অইলো গিয়া, যে আমি যে লেনদেনো কাঁচা, আমার মুখ ভালা না, ইখান তো কিস্তির বেটা জানার কথা না, কারণ কিস্তির বেটার বাড়ি অইলো গিয়া আরক গাঁও, আমার বাড়ি অনো। আমি চাচা করে শিওর, জুবেলর মায় কইছে, বেটির ঘরো কেন্দ, আনা শাহেদর মায়, তারা এদিন আমার লগে তারা দরবার করছইন, আমার লাল একটা ডেমিসাও, তারা ঘরো গিয়া আমায় গেছিন, যেতা করছে জুবেলর মায়, শাহেদর মায়, বুঝছো নি? চাচা ইতা কওয়ার মতো না, ও তারা বেটারে কান ফড়া দিছে। আমি কিবার আজকে গিয়েও জুবেলর মার মাথা ফাড়িলাই। ওরে বাবা, থাম। জি, কউক্কা। তারার গেছে তো খবর গেছে, ঠিক অই গেছে। তোর মাত কথা ভালা নি, তুই লেনদেনো ভালা নি? ভালা নি বা। ভালা নায় দেখিয়াউ তো খবর গেছে, খবর গেছে করি তারা দিছে না। ইতা মন থাকি বাদ দে। জি, আচ্ছা। বাদ দে। নাইলে মাইনষে কইবো, নিজে পাইছে না, এর লাগি করি তাই সুদ। জি, আচ্ছা, আসসালামু আলাইকুম। নিজে পাইলিতে অইতে, তাই ইতা কইলে না নে। জি। আচ্ছা। যে কুনু জিনিস মাথাটা এ, তুই যা, তুই তো ভাই, যাউক্কা। ও বেটা, আমার সামনে বেটিরে কুদাইছ না, কুদাইছি না, কুদাইছি। ব্যবহার দেখছইন নি চাচা? হি? কুদাইছি না, আগো ভাই, যাউক্কা। ইগু পাগল। জি। বাদ দেও। জি, আচ্ছা। চাচা যাই। ওরা কোর কিতা শুরু করছো তুমি? তোর বাপ নি। বেটা তোর বাপ নি। আমি দেখতে তোর বাপ নি। চুপ করো কইয়া দিলাম। এই, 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 আল্লাহ, আল্লাহ। ইয়াল্লা, কে রে? দেখো, দেখো, আমি যাইতাম পারছি না। ইয়াল্লা, চাচা, এখন কিতা করতাম কও চাইন, তাইন তো মাইর লাগাই দিবা গিয়া। ও বেটি, ইগু পাগল, ইগু কথা বাদ দেও। এ রে, কই গেলে যাও। তুমি? যাও। খরাফর বাচ্চা, খরাফর বাচ্চা। ইয়াল্লা, মাসুম ভাই নি? ও বা, তুমারে তুকাইরাম, অখন তুমার বাড়িত গেলাম অনে। তুমার বাড়িত গেলাম অনে। ওটা ধরো ভাই। ও বা, ইয়াল্লা। তুমার, কোন আইছেন তুমি? তুমারে বাড়িত গিয়া শাস্তি দিমু, ও বা। কিতা অইছে? হুনো কই, তুমার যে জুবেলর মা, জুবেলর মা যেতা করছইন আমার লগে, আইজকু মার্ডার অইবা তুমার বাড়িত। তুমার বাড়িত মার্ডার অইবা। তাইর জামাই তো বিদেশ। তাইর জামাই বিদেশ, আর তাই দেশো যেতা করে। আমি ভাই, হুনো ভাই, ঠান্ডা মাথায় হুনো, খিয়াল করিও। ওটা ধরগো, পিয়ানো খুলি দিরা। হুনো ভাই, কথার লগর কথা অইলো কি? নেওয়ারি মনে বান্ধিস না, বান্ধা আছে, হুনো। ও যে তুমার জুবেলর মা, আমি ভাই কিস্তিআলা বেটার লগে মাত কথা মাতিছি, আমি আর আমার বউয়ে। 4 দিন বেটার লগে অইয়া চক্কর দিছি। বেটারে আমার ঘরো নিয়া দুই কাপ চা খাওয়াইছি, বেটা উঠিয়া কইছে, দুধ চা খায় না, মিঠা ছাড়া রং চা খায়। আমি লিপটন লাগাইয়া বেটারে চা খাওয়াইছি। অখন গেলাম কিস্তি আনা, তুমার বউরে লইয়া উঠিয়া কইছে, "আইজকু যাইতাম।" যাওয়ার বাদে আমারে উঠিয়া কয়, "আপনে তো লেনদেনো কাঁচা।" নিশ্চিত জুবেলর মায়ে কইছইন কিস্তিআলারে, অতার কিস্তিআলা আমারে উঠিয়া কইছে যে আমি লেনদেনো কাঁচা, আমি মানুষ বালা না, মুখর ব্যবহার বালা না, অতার কিস্তি দিছে না। তুই নিজর কানে হুনছস নি? ও ভাই, কেনে নিজর কানে কিতা হুনতাম বা? নিজর কানে কিতা হুনতাম? জুবেলর মার ঘরো কিস্তি কেন্দ্র না নি? কেন্দ্র থাকতে পারে, তুই না হুনিয়া আর তুই শুন বাটে। ও ভাই, হুনো, আমি যা বুঝার বুঝিলাইছি। আর সাইদর মাও কম নায়, আমি তানরে ধরমু, বুড়া বেটি ঠেং লইয়া আটতে পারে না, ঠেং লইয়া আটতে পারে না, বাট্টিয়ারার বাচ্চা, বুঝছো নি? আর যেতা করের গাঁও, যেতা করের। আমি কই হুন, তুই নিজর কানে না হুনিয়া অইন্যরে দুষ চাপাইস না। ভাইসাব, অখান তারা নি তানরে একটু বালা ঠিকে বুঝাও, বুঝছো নি? না বুঝিয়া মানষর লগে মাইর লাগাই দেইন। মাই, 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 আমার ঘরর বুয়াইয়ে হতিনো বাস টানরা না নি, এরে বাসা, গফ করতায়, বাসন মাঞ্জা যাইতায়, গোসাইতায়, ফুসকুনির ভারো গিয়া প্রেম প্রীতি করতায়, ইতা আর অইতো নায়। আইজ থাকি আমি তুমারে, বুঝছো নি, যাতাইয়া আইনা ঘরো দিমু, ঘরো বাসন আরি ধইবায়। আমি তার লগে মাততাম পারলাম না, তুই মাত খানি জানি লেগি কেনে? ভাই, হুনো রে বা, দেখো রে ভাই, আমার কাছে অলি ভাইয়ে টেকা পাইতা 10,000। আমি টেকা দিতাম পারিয়ার না, আইজকু বেটার লগে তারিখ করছি। মানষর অইলো গিয়া দুনিয়ায় দুইটা জিনিস, জবান, বুঝছো না, লেনদেন ক্লিয়ার রাখলে মানষে বালা পায়। আমি তারিখ করছি, আমার আশা অইলো গিয়া বাচ্চা দিন কিস্তি তুলিলাই, তাইলে বেটারে দিলাইলাম। বেটারে কইতে পারতো না বেইমান। অখন তো আমি সব মুখা শেষ, আমার মান ইজ্জত সব শেষ, কউরো সাইন দেওয়া, আমি কিতা করতাম এই? আচ্ছা রে বা হুন, তোর খাইছলত বালা না বেটা, গা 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 করস মানষর লগে, এরলাগি তোরে কিস্তি দিছে না, এরলাগি তুই সবরে দুষিস না। মাসুম ভাই, তুমার গেছ থাকি ইতা আশা করছি না, গা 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 গা, ও যে আমি গা গা কররাম, ইখান তা কে কইলো কিস্তিআলারে? আইজকু বাড়িত যাইলই ভাই, দেখবায়, দেখবায় কিতা করি। হয়তো জুবেলর বাপরে ফোন দিয়া কইমু সৌদি আরব। তুমি সৌদিত থাকরায় মরুভূমির বালুকর সামনে, আর উট রাখরায়, আর বউয়ে ইনো কিস্তিআলা লইয়া। খের খেলা। আচ্ছা রে বা হুন, ইতা গা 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 রাস্তাঘাটে করিস না। অখন বাড়িখানো আস্তে করে যা, আর ওরকম বইন হুনো তুমারে কইয়ার। ও ভিতরে তারা বুঝাই রাখো গো বইন, বুঝছো নি? খালি গা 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 করে। ভাইসাব, আমি কিতা বুঝাইতাম? আপনে একটু বুঝাউক্কা, বুঝছো নি? আচ্ছা। মাথাটা ঠান্ডা করো। তারে বুঝাই লাভ নাই, তুমি বুঝাইও, তুমি দিনে রাইতে বুঝাইও। ও মাসুম ভাই, যাও গি। আল্লাহর হাওলা। যাও গি। কিতা শুরু করছো তুমি রাস্তাঘাটে? মাসুম ভাই, তোর কিতা? আমার কিতা লাগো? ভাইসাব লাগোই। তোর কুনু বিয়া দিছত নি? ধরো, ইতা কিতা মাতো তুমি? এ না, পাগল ফুড়ি, তাইলে তুই কেনে উঠিয়া কইলে বেটা আমারে বুঝাইতো? বেটা আমারে কিতা বুঝাইতো? আমি তো তুমারে বুঝাইয়া পারলাম না। আমার বাপ তে নাই, বুঝাইতে পারছে না, বেটা বিন খাইয়া মরি গেছে। আর বেটা আমারে বুঝাইতো নি? আমারে বুঝার কেউ আছে? না, না, কেউ নাই। দুদিন দেখমু ইখানো আনি গাটো গিয়া আনি ফিরিতি, বুঝছো? দুদিন দেখমু বুঝি নিবা, দুদিন দেখমু বুঝি নিবা, বুঝছো? সাইদর মাছ তো পারে না, এই আমার ঘরো আইয়া পিয়াজ তুলে রসুন। পাইলাম না আমি। বাজা, বাজা, কিতা বাজা? তুমি আমারে চিনো নি, কিতা কইমু তুমারে? কিতা রে, কিতা খাল মারলো? খাল মারলো, কিতা? বরাবর বুড়ি। এ মারছি না, কান্দিস না, কান্দিস না। কিতা দিয়া করতা? উবা বে, তোর মায়ে ফোন দিছে। হ্যালো, সালাম আলাইকুম। ও, আপনার বুড়ি আছে, ওনে মা, তোর মা বে। কিতা কইলা? পাঞ্জাবির জেব ফাড়ি লিছে। আচ্ছা, দেউক্কা, গুটাইন ফোনটা দেউক্কা, দেউক্কা ফোনটা গুটাইন। আর উস্তাদ বানাইও না মে, উস্তাদ বানাইও না। উস্তাদের মান সম্মান সবটা ডুবাই দিছো। এই, তুই কুন জাগাত ধরা খাইলে? আমার কথাই। আম্বরখানা, নেই নি? আম্বরখানা ধরা খাইছস। বেবাটের বেবাটে, তুই তো মতই টেকনিক কুন্তা শিখলে না, জানলে না, বুঝলে না। কুনু মন্তে কষ্ট মষ্ট করি মে, বাবা তো ধইরা ছুটতাও। এক কাজ করো, কইবা উস্তাদ বেরাম, বুঝছো নি? শরীর খারাপ কইবা, উস্তাদ আইতা পারে না। কৌশল টেকনিক জানো না, না জানি না, গেছো গি চুরিত। বেবাটের বেবাট। আয় ছুট্টা, আয়। উস্তাদ, ইতায় প্রথম যখন আইয়া আমরার দলো যোগ দিছে, আমি হউ সময় কইছি ইতা পারতো নায়। হেদিন দেখলা না নি জিন্দাবাজার কিলা ঢেউ অইয়া আটে। আমি হউ সময় কইছি ইতা ধরা খাইবা। এখন আপনে যেহেতু চুরর সর্দার, আপনে গিয়া ছুটাইয়া আনুক্কা। দূর, রাখ তুই, রাখ তুই। এই, ভাইসাব, টান ফোনটা দে, দে, টান, টান দে। জি, ভাইসাব, সালাম আলাইকুম, ভাইসাব, সালাম আলাইকুম। ও ভাইসাব, কিতা কইলা আপনে? ইয়াল্লা, ইয়াল্লা, সিএনজির ফিস কাইট্টা নিছে গি মালপত্র। ইস, ভাইসাব, আমি এখন আইতাম পাররাম না। স্কয়ার হসপিটাল ঢাকাত। বুঝছইন নি, অপারেশন ছোটোখাটো একটা আমার অইতো। হায় রে, কপাল রে, কপাল। আচ্ছা, আমারে কিতার লাগি উস্তাদ ডাকে কউক্কা চাই? আমি কিতা বাসের ড্রাইভার না হ্যান্ডিম্যান? আমি খালি উস্তাদ, উস্তাদ কয়। ইতারে আমি চিনিও নি না, এমনে মুখ পরিচয়, বুঝছইন নি? এখন কুনুমন্তে কৌশল করি, গরিব মানুষ তো, অসহায়। খাইতেই তো পারতো না, বউ বিনি লইয়া, ইতা বড় কষ্টর মাঝে আছে। আপনে এক কাজ করউক্কা, পাইবা নে উপরে, উপরে পাইবা নে। দিলাউক্কা চাই না, দিলাউক্কা, খালাস করি দিলাউক্কা। ইতা কইরা, ছাড়তা নায়, তে রাখিলাউক্কা, রাখিলাউক্কা। ও উস্তাদ, হ্যাঁ? এখন কিতা করতা? ইতা নু আমরার প্যানেলো কাজ করে বা, ইতা নু মারিলিবা ইতা ভাই। আমরার প্যানেলো কাজ করন করি, ইতা আমি কিতা মহাজালাত পড়ছি নি? ধরা খান কিতার লাগি? কৌশল জানইন না, মতো টেকনিক জানইন না, কিলা কাম করা অয়? দেও, দেও, টেকা পয়সা আছে নি? না, টেকা পয়সা নাই, 1500টা টেকা আছলো, নিছইন কি মন্তাজ চায়, কদিন সামনের মাসো দিবা বেটায়। ওই দেখো, বেটায় আমার তো নিছে 3000, কইছে সামনের মাসো দিব। আচ্ছা নি? ইয়া, সাইডে বা আতাইলে বেটায়, না নি? কে? আমারে ওলা কইয়া নিছইন দিব, সামনের মাসে দিবা কইয়া, আর খোঁজ খবরও নাই। দিবা কিলা তো, যা লো, আন্নানি তুমি লইলা, বাদে পাইতায় না, বাবার মরি মরি অবস্থা, তাইলে গিয়া। বাদে আমারে দুধ আটটাই না মরি গেলে, আমি দিতে উঠাইতাম না। কেনে রে, তোর বাপের কিতা অইছে? যে তো টেকা পাও না নি, সকাল গিয়া বেটার গেছ থাকি লইলা, বেটায় যায় যায় অবস্থা। এ, আফজল বুঝলাম না কুনতা, তোর বাপর কিতা লটারি বাজি গেছে নি বে? কুন দেশো যাইরা, ক চাইন? কুনখানো যাইরা বে, বাবার অবস্থা খুব খারাপ। মাইজে আর আমি পানি দিয়া জিতা করছি। ইয়া আমার বাদে আমি চকলেট মানছি, বল মানছি। অখন বাবা যদি মরি যাইন, ঋণদারর ঋণ নাই দিয়া, কইছইন কারে চাপ দিব, আমারে দিব, আমি কই থাকি দিমু? এর লাগি কইছইন, আমি যারে পাইরাম রাস্তাত তারে কইরাম, যে যত টেকা ঋণ পাও, বাবার থাকি অখন উদ্ধার করো। এ, ঠিক কথা কইছত রে, হি? যদি তার বাপ মরি যায়, তো আমরা পুরা বেশে পড়ি যিমু। ও উস্তাদ, আও যাই বেটার গেছে। গিয়া কিতা করতাম? বেটা মরলে অসুবিধা নাই, বেটার ফুয়া আছে না নি? এক মাসের টাইম আছে, বুঝছো? এটা টাইম দিয়া পয়সা নিছইন। হুনো, বেটা যদি মরি যায়, টেকা তুমি দেওয়া লাগবো। আমি দিয়া? তে? খাইয়া কাম পাইছি না, আমি যদি দেওয়া লাগে, আমি গাঁও গাঁও আটি আটি কইরাম না, তোমার জানতে কইরাম না। আমিও বেটার গেছে 13,000 টেকা পাই, নগুন লইতাম কিলা, আমি ও চিন্তা করাম। যদি টেকা উদ্ধার করতে, মরার আগে বেটার থাকি উদ্ধার করিও। আমি আর গাঁও গাঁও আটি আটি গিয়া কইরাম রে না। এই, ও উস্তাদ, আও গিয়া দেখি বেটার অবস্থা কিতা। আও, সকাল আও, সকাল আও। দেখ বিপদো পড়ছি আর কি, দেখ বিপদো পড়ছি। মাথা গরম করিও না রে গো। কিতারে মনাই? ই বউ লইয়া কই যাস? বউ লইয়া যাইতাম কই আবার? আপনে কিতা কানা নি? হেদিনও তো আপনার লগে দেখা অইলো, কইলামউ। দিনে রাইতে 24 ঘন্টা আমার বউ বিয়ার বাদ থাকি তো আমার লগে লগে থাকে। আমি যেনো যাই অনো যায়, আমি যেনো হুতি অনো বউ। ইয়াল্লা, ইতা কিতা মাত? অইছে, মুখ বন্ধ কর। আচ্ছা, মেম্বার সাব, আপনারে পাইছি ভালা অইছে। কথার লগর কথা অইলো গিয়া, অউ যে কিস্তিআলা বেটাইন আছইন নি গাঁওত, ইতার তো ধরিলাও কিস্তি আনতে অইলে তারার অফিসো যাইতে অয়, গিয়া কিস্তি আনতে অয়। ওরা আপনে যেহেতু মেম্বার, অউ ইউনিয়নর থাকি কিতা কুনু কিস্তি উস্তি আনার কুনু লাইন আছে নি? ইউনিয়নে কিস্তি দিবো কিলা? বেবাটি মাত। মনাই মিয়া কুনু কিছু মাতলে বেবাটি অইযায়। ইখান তো জানি, হে? আমার কথা আপনে বুঝউক্কা, খিয়াল করউক্কা, কানর ভিতরে দিয়া হারাই আনিয়া মনর ভিতরে চিন্তা করউক্কা। কথার লগর কথা অইলো গিয়া, কিস্তির যে অফিসত তো আপনার ইউনিয়নর অফিসর খান সেম। আমি কইতাম চাইরাম যে হউ অফিসটা যদি আপনার ইউনিয়ন অফিসো আইও, তাইলে তো আপনারা যেহেতু মেম্বার, আমরা এলাকার, আপনার দায় দায়িত্ব আছে, আমরা যেহেতু ভোট দিয়া আপনারে মেম্বার বানাইছি, কে দুঃখে আছে, কে সুখে আছে, কার টেকা পয়সার দরকার, হি? আপনারার গেছ থাকি আমরা ইউনিয়ন থাকি আনিলে তো বাদে আপনারারে সপ্তাহ সপ্তাহ ক্লিয়ার করি দিলাম, কিস্তি টেকা নি লাগি। নাম আমার ফাহাদ মেম্বার, গেছে না এখনো বডির টেম্পার। ফাহাদ মেম্বার আছইন যতদিন বাঁচিয়া, এলাকার মাইনষর কাম করিয়া যাইবা যাচিয়া, অইলে ই উপকার করতাম নায়। আনিয়া ঠেকতাম নি, হে? পরে তুমরা দিতায় নায়, ইগে কইবো টেকা ভাই, ইগে কইবো টেকা ভাই, পরে কিস্তির অফিসার আমার গেছে আইবো। ইয়ারে মেম্বার, আমি ইখান কইছি না, আমি অখানতা বুঝাইতাম চাইরাম, যেহেতু তুমি তাইন অইলা গিয়া মেম্বার মানুষ, সরকারি মানুষ, হে? সরকারর লগে তো কইতে গেলে তুমার তো দিনে রাইতে দেখা অয়। সরকাররে কইয়া যদি নানি কিস্তির ফাংশনটা যদি ইউনিয়নো আনিলতা পারতা, তাইলে তো মনাইরও একটা উপকার অইগেলো নে। কিতা কস বউ? ইতা কুনু নিয়মর মাঝে পড়ে নি, পাগলামি মাত মাতরায়। কিস্তি তুলতে অইলে কিস্তির অফিসো যাও। যা, যাউক্কা। হুনউক্কা, হুনউক্কা, হুনউক্কা। কইরাম সামনের বার কিতা আপনে ইলেকশনো খাড়া অইতা নি? ই কিতা মাতো? ফাহাদ মেম্বার আছইন যতদিন বাঁচিয়া, মানুষর উপকার করিয়া যাইবা যাচিয়া। যাচিয়া না নি? অয়। আমি ডাইরেক্ট কাট সিট মানুষ, আপনারে আমি সামনের বার কুনু ভোট দিতাম না, আমার বউ অইতো না। ও কুন মাত মাতো? আমি কুনু বাদ মাত মাতলাম নি রে ভাই? দিতাম না তো ভোট। ইখানর লাগি ভোট দিতাম না। আপনারে ভোট না দিলে আপনে জুড়ে নিবা কিনি? বাবা, তো দৌড়িয়া তুই এবার পাস করছো না, আর দিতাম না আপনারে, যাউক্কা। দেখা যাইবো, গর্ভবতী ভাতার লাগি আইও। যাউক্কা, দিতাম না। এরে, ও কিতা করলা? একজনরে ভোট দিতায় না, ইখান আবার তারে হুনাইরা। বালা করছি, বালা করছি, দেখো তো কিতা মাতছি, দেখো তো কিতা মাতছি। হে? তুমরা কে কিতা করিয়া খাইছো বে, আমরা জানা আছে বে। তুমরা দাদিয়ে নানি মানষর বাড়িত থাকি নানি লেম আনতা জ্বালাইয়া, তুমরা বাপ চাচা ভাত খাইতা না। আমরা দাদায় ইতা করছো। অখন কিছু তুই মেম্বার। ইয়া, লাস্টে মাতো। তোর সোনর ঘর আছে, সোনর ঘর। সোনর ই গাঁওত পয়লা আমার বাবা টিন লাগাইছইন, টেনাই মিয়া। তারা সোনর ঘর আছে না বাবা, উঠিয়া ও তো বেটা যদি অখন গিয়া দুশমনি করে? কিতা দুশমনি করতো? কিতা দুশমনি করতো? তোমার ব্যবহার দিকে গেছে। ব্যবহার ঠিক করো। দুশমনি যদি করে তোর বাপর বাড়ি যাইবে কি? আর আমার বাপর বাড়ি? ওটা লাগে ব্যবহারের কারণে আমার বাপর বাড়ি গিয়া দুই দিনও থাকতে পারে না। দূর যা, দূর, তোর বাপর বাড়ি কে যা। টানিয়া ভালো ধরে লইয়া যা, সেঙ্গো ধরি। সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে দেওয়ানা বানাইছে। না জানি কি মন্ত্র দিয়া পাগল করিছে, সোনা বন্দে, সোনা বন্দে। ওই যে, ওই যে, আরো দিনদার অকল আইবা মনে হয়। গুলামে নিশ্চিত কইছে, মতই আনবি, মতই আনবি, সোনা বন্দে আমারে। যাবা। ভাতিজা নি এটা? ভাতিজা। কিতা রে পুত? বহ, বহ, অনো বহ, অনো বহ। কিতার লাগি আইছো রে পুত? আমার গুলামে কুন্তা কইছে নি? আমার গুলামে কুন্তা কইছে নি তোমার জান রে? ইলা যাচ্ছ না বেটা। কুন্তা কইছে নি আমার গুলামে? বুঝো না নি? কিতা কিতা মারাইরা? চউখ দেখিয়া বুঝো না? যাইতায় কি? যাওয়ার আগে আমারে খালাস করি দিয়া যাও। ওই রে বাবা, 1500টা টেকা পাইতাম, ওইটা দিয়া যাওগি। আজরাইল বেটা তোমার দরজাত খাড়া, আর একটা মিনিটও সময় দিতা না আন্দি মিয়া রে বাবা। মরি গেলে আমি কার গেছ থাকি লইমু, হি? আমার ফুয়া নয় আরুয়া জরা সরল সুজা লাগে আস্তা গাঁও গেল টাইছে। তুমরা কিতা পাগল অইছো নি? আমার জামাইরে বার সাতাইও না, তাইন বেমারি মানুষ। ওগো মাইজি, মা জননী, ইখানো আমরার দুষ কিতা অয় চাই? তোমার ফুয়ায় না গিয়া চিল্লাইয়া চিল্লাইয়া কর, তাইন মরি যিবা, মরলে আমি টেকা পয়সা দিতাম পারতাম নায়। অউ না উড়াউড়ি করিয়া আইছি। আর নাইলে গো মাই, চাচায় আমরার গেছে যে ডেট লইছইন, এখনো 15 দিন বাকি রইছে গো। আচ্ছা রে বা, তুই আর মাতিস না। মাইজি বো। ও বা, কাকু বেটা। ও দি খেয়াল করে একটু। ও কয় আঙ্গুল রে বাজান? দুই আঙ্গুল। দুই আঙ্গুল। মোর গেছ তো নিছলায় কত রক্ত? 3000 রে, বুঝি এক মাসর টাইম লইয়া নিছলাম। বেটার হুশ ঠিক আছে বা, হুশ ঠিক আছে। কে কয়? কে কয় বেটারে বেটা মরি যা? চাচারে টাইম দেও, আমার নিমু আর আমার লাখান অইও না। হে নানি ওই যখন আড়িত খাইয়া গাড়িত মারে নে, ও কাম লাগাই দিছে। আস্তা গাঁও মাসুম টাসুমে আইয়া ঋণর লাগি চাপ দের ঘর, তুমি বুলে মন্তা চাচা মরি যিবা টেকা। ও বাজান রে, যেলা কইছে আমারে। বাবা, লাগছে তোমার দম আর আর যা। এখন চাচা হুনো, টাইম তো তোমারে আর দেওয়া যাইতো না রে বাবা। তোমার ফুয়ায় যে বাটে কইছি, আমরা জানর ভিতরে ডর আর আইছে। এ বেটা, তুমরা ইলাখান মাতরায় কেনে? অখন তো সময় আছে, আর যুদিন তাইন মরি যাইন, আমার চেয়ে তুমরা টেকা নিও। ও, তুমরা সময় গেল নিও, খানোকা আমারে যাতাই না, আর আমার গুলাম আউতারে করবল্লা করবি। তার বাবাইন্তরে উঠলে ইয়াদের ঋণ বাবার গেছে বাইতায় আনো, আর মাইনষে আইয়া আমারে যাতার দেখরে নি জানো। ও বাবা, মাথা অতটা চিল্লাইও না, এক সেকেন্ডের নাই ভরসা। ওই, ওই। দম পুরাইলে রং তামাশা। ওই। আমার টেকা দাও। ও বেটা, টেকা দাও। ও বেটা, হুন দেবা। হুন তো সময় মতো নিজে এক মাসের টাইম লইছি, বাতি যাও। সময় ময় নাই। টেকা দাও, টেকা দাও আমার তো। কিতা সময় নাই? যাও গো, আমার সময় মতো দিও না, কিওর টেকা পাও তুমি? কুনু হালায় টেকা অইতা নি আমার গেছে। টেকার ঘরে মাতো না কিতা? আমি অস্বীকার করলে নি আচ্ছা। আচ্ছা। কিতা? দেখলাম কিলা আমি অস্বীকার করলে নি। আচ্ছা, আরে বাবা, আমার টেকা দাও। তার বলে মাতো না যাইতে। না, না, আমি গালাগালি হলো না, গালাগালি। আল্লাহ, মরছি না বে এখন। মরছি না এখন। একজন বাইতিলা বাইতে মা বলে। এ, তোর ফুয়া অকলতা, ওই দেখ, আমি বুলে মরি গেছি, ইলা মানুষ বেমার পড়ে না রে। তার ডর আমাই গেছে, যদি বাপ মরি যায়, না তোর ইনে মারতো কিলা। চুরার বাচ্চা, আমার গায়, আমার বদনাম গায়, আই তোর ফুয়া, বুঝবাইবো। আই ভাই গো, মাই, মাই গো, আই তোর ফুয়া, আই, আই, আই। ভাইসাব, আইলাম আপনার কাছে, ওই যে যাইবা কি তো আপনে, ওই যে আপনার যে বন্ধু যে আটকিয়া জাগা, চাই দিতে আমার। আর এখান টুবা রইছে, যদি ওখানটা দিয়া যাই থাকিতে ভালা অইলো নে। না বে, ইখান রাখছি আমি, আর একবার দেশো আইয়া হারলে আমি অন্য একটা ফ্ল্যাট বানাইতাম, আর 10 তলা একটা ফ্ল্যাট করবো। ভাইসাব, আপনে তো বানাইতা বানাইতা বাক্কা কতদিন থাকি কররা, কিন্তু বানাইরা না। যদি আমার ওখানটা দিলাইতেছে, ই সাইডও সাইড আছিল আমার, আমার সারাখান তো অই গেল নে। বুঝছি, তুই তোর সেবের কথা করে। ই টুমা আমি যদি তোর গেছে বেচিলাই, তে আস্তা সাইড তোর অই যায়গি, কিন্তু আমি বেচতাম নায়। আমি ন মার্কেট বা একটা 10 তলা 12 তলা বিল্ডিং করমু। আমারে তো কত মাইনষে কয়রা, "ই টুমাখান দেলাও, ই টুমাখান দেলাও।" আমি দিরাম না রে ভাই। আমারে আরো মনাইয়ে কইলো জাগাখান আপনে বেচতা, তার গেছে কইছইন কিছু কাস্টমার দেখার লাগি, অউ আরো আমি আইলাম আপনার কাছে। ও, মনাই কইছে নি? হে তো আরো বড় বাটপার বে। এ গেছিল কিস্তি আনতো, তার মাত কথায়, তার ব্যবহারে কিস্তি তারা দিছে না। অনে আমার গেছে আইয়া কয় কিতা জানোস নি? কয় কিস্তি আলা অকল তো সুদখুর, ইতা যদি গাত ঢুকে, এমনি ফিরিস্তা আইয়া ঢুকতা নায়। আল্লাহ, ইগুর মাত মাতিয়া লাভ নাই। অউ যে আপনার ফ্ল্যাটর কথা কইছে, আমারে কইছে আগে টেকা 500 দেও, তো কইমু বাদে আমার কাছে 500 টেকা নিয়া, তো কইছে আপনার ওখান বেচতা। আমি তারে কুন সময় কইলাম আমি ইখান বেচতাম করি? আমি কিতা পাগল অইছি নি? স্যার, আমি যাইরাম গি অখন। আচ্ছা। যে সময় আইবো নে। আচ্ছা। জানো নি, আমার বাবা যাইরা কিনু। কই যাইরা কিবে? তান জানে খালি ওইটা, ওইটা, ওইটা করি। এরা আজরাইল আইয়া খালি ওলে দৌড় টেনে নি। এর মাঝে ফুটবল এগুন আর চকলেট এগুন আনি মানায় না নি। তান জান আজরাইলে দিয়া গেছে। এই, কিতা মানছস কইলে? ফুটবল আর চকলেট। আল্লাহ, ফুটবল আর চকলেট মাইনষে মানে নি বে? এই, মানতে জানের বদলা জান, তে না। কইবো না জান, জানের বদলা জান মানলাম না নি। পয়লা মানলাম চকলেট, ইগুতা জানের ভিতরে দেইন। তে ইগু জান না, চকলেট অইছে না, এর বাদে ফুটবল মানছি। এর বাদে তখন ও মাই গো। আচ্ছা, বুঝছি, অখন কিতার লাগি আইছত? অখন আইছি কিতার লাগি অখান নু। কইরাম আস্তা গাঁওর মাঝে আটরা মারি কইরাম যে, যত টেকা ঋণ পাও বাবার গেছে না নি। বাবা বাঁচা থাকতে থাকতে লইলাও। এর বাদে মরি গেলে পাইতায় না রে সোনা। আমার দেওয়ার মতো তৌফিক নাই। আমি 13,000 টেকা পাইতাম বা, ওগুন লইলাই। এই, তোর বাপের গেছে আমি 50,000 টেকা পাই। যদি মরি যাইন বেটা, তাই মাফ দিলাইলাম যা। আচ্ছা, না, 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 মাফ দিও না। এখন মাফ দিও না, তুমি এক কাম করো। বাবার থেকে ওগুন লইয়া নি, আমারে দিলাই ওগুন। ওই, আমি 5,000 টেকা পাইতাম তোর বাবার কাছে। তো বাড়ি যাও গিয়া, মরার আগে ওগুন লউকি, পাইতায় না, তখন যাও। ওই, তখন যাও। তখন যাও। মানে, কিতা করতো? 50,000 টেকা পাও না নি? ওটা লই আমারে দিলাই রে বা, আমার ভবিষ্যৎ আছে বা। আমার 13,000 টেকা রইছে। আরে, তোমার বাপ ডাকিলে মনে হয়। আমার 50,000 টেকা দিলে। তোর বাপ মরি দিতে কি? 50,000 লই দিতাম। ওই, ওগুন মরার আগে লইয়া বলি, আমারে দিলাই তো। আচ্ছা রে বাবা, নিবে নে, তুই দোয়া কর, আরো কতটা দিন বেটা বাঁচতো, টেকা দিবার সময়টা দে তুই। না, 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 বাবার জানি লড়াইলি জাত রাইলি। কেমন লড়াই নিছে না নি? ও চকলেট আর ফুটবল মানে না নি, বাবার জান খান কোনো জোরে দিয়া গেছে। আর তুই লড়া মার পরে শুনে এক টানি লইয়া যাইব। আর তো না রে, না, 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 ও 50,000 টেকা লইয়া দিলাও রে ভাই, রে, আমি তোমার বাপ। এবার মরি গেলে কোনো আফসোস নাই বা। আনি লোক যা, যখন গেলে যাইব। ওই, হ্যাঁ। ওনে ভাই, উনি কে তোর বাপ রে? গেলে জানে খালি ও তো, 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 তো করি। এই হুন, ইতা পারে না রে বাবা। তোর বাপের লাগি দোয়া কর, আল্লায় বেটারে হায়াত দিতা। ও বুনো জান, দোয়া করতে করতে শেষ, আর জানে পড়ে পার না। চাক্কা কি রে বা, বুড়ো অই গেছইন বা। বুড়ো অইছইন তে কিতা অইছে? যা ডাক্তার লইয়া, ডাক্তার লইলে ইতা কমবো নে। না বা, দূরে বাবা, আমি কারে কিতা বুঝাইরাম। ডাক্তারে নিলেও না নিলে মেডিকেলর বিছনার মাঝে উঠাই না নিলে লাইন চাপো সেটা আড়াই দিব। এর বাদে কিতা করবো? ভিতরে যা আছে রে, সব তাকলে খুলিয়া নিবো কি? বাবা টুল, ও টুল অবস্থায় আছে, বড় থেকে লাগিয়া। তার যেন আমি ওটা থাকতে থাকতে মরি যাউক্কা। আরে বাবা রে, তোরে তে কে বানাইছে রে বাবা, আল্লায় জানে। ও বুড়া জানার বা। না, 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 তুমি আমারে বুয়া দেখলাও। আমি তোমারে বাপ দেখলিম। আচ্ছা, না, ডাকু নে, তোর বাপরে দোয়া কর, বাঁচাইতে আল্লাহ। তা মরবো তো মরবো, বুঝছো নি, আমরারে ফাঁসাইয়া যাইবো। অয়, অয়, অয়। তো কোনো কুল কিনারা পাইতাম না বলে। আয়, বিয়া। এই, মনাই, এই। কিতা রে? তুই কিতা মন্তাজ কাকুর টেকা টুকা আছে? পাই তো, 10,000 টেকা পাই। ভাইসাব। এই, ভাইসাব আমি নি? ও ভাইসাব। না, না, কইরাম ভাইসাব, মন্তাজ চাচার অবস্থা বেশি বালা বুলা নায়, বুঝছইন নি? মানষে গিয়া বাড়ি ভরি গেছইন পাওনদার অকলে। আপনে টেকা পাইতা না নি? আপনেও যাউক্কা গিয়া ভিড় বান্ধউক্কা, হ্যাঁ? এবড়া হুন চাই, মন্তাজ চাচা যখন আমার গেছে কি টেকা নিছইন নি, তাইন তো আমার লগে তাই তারিখ দিয়া নিছইন। অখন তারিখর আগে আমি যুদি যাইগি, এর মাঝে তুই করিয়া লাইনো মানুষ খাড়া, বেটার এর মাঝে সরকার চলের, এর মাঝে যুদি আমারে যুদি বেটায় দেখে, তাইলে বেটা আরো স্ট্রোক করি মরবো, বুঝছস? আমার যখন তাই তারিখ ঠিক থাকবো, যখন টাইম অইবো, তখন আমিও যাইমু, গিয়া কইবো, "আমার টেকা দেও।" জি না, জি না, লাভ অইতো না, লাভ অইতো না। মানষে গিয়া টেকা খুজলে কয়, "ও আমার টেকা দেও।" বেটায় অস্বীকার করে, কয়, "কিতার টেকা?" জয় ভাইসাব, বেটা যুদি মরি যায় না নি, আপনে টেকা আর পাইতা নায়। বেটার ফুয়ায় কিতা কইছইন জানইন নি? কইছে হে কুনু দায় দায়িত্ব নিতো পারতো নায়, তার বাপে তার ঋণ করতো হে দিতো পারতো নায়। এক কাম করউক্কা ভাইসাব, যাউক্কা সকাল মরার আগে, নাইলে টেকা পাইতা না, গেছে গি। ইয়ে, ওটা মাতলে অইবো নে? মনাই মিয়া তান গেছে টেকা পাইতা 10,000, কিন্তু মনাই মিয়ার গেছে অলি মিয়ায় পাইতা টেকা। কিন্তু বেটার কাছে গিয়া আমি টেকা খুজরাম না, কারণ যে বেটায় আমার ভাড়া ধরিয়া তারিখ করিয়া নিছে, তারিখর আগে কিন্তু আমি গিয়া খুজরাম না। তো টেকা অলি চাচারে দিতাম করিয়া নিজে টেকার অভাবে চলরাম করি কিস্তি তুলতাম চাইরাম, ইখানো গিয়া কিস্তি পাইরাম না, রায় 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 চক্কর দিরাম। আর ইতা বেটা যুদি বাবালি মাত মাতে, যেমনে মারমু ছাত্তি দি বাড়ি ওর কোমরর মুড়ি ভাঙ্গি ফালাই দিমু। ওবা, বেটার শরীলর কন্ডিশন বালা না, একটা মরি যিবো, আমরারে বিপদো ফালাই যাইবো। আমি কুনতা বুঝলাম না, তাইন অত খারাপ নি, তান গেছে সবাই টেকা পায়। এ চিল্লাইস না, জাগাত যাই, জাগাত গেলে বুঝবো নে। ওই, টেকা দিবা আগুয়া, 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 আচ্ছা। আগুয়া, এই আট, আট। হাসন রাজায় কই, আমি কিছু নয় রে, আমি কিছু নয়, নয় রে। ও ভাই, সেপ্টেম্বর মামা, অনো বলতাম, তোমার লগে দরকার আছে। কিতা রে আফজল? এই যে তুমি আমারে একটা কথা কইছায়, ওই যে আমার ভাতার টেকা, কার অ্যাকাউন্টে আয়? ও তো তোর বাপর। আমার বাবার নি? ও। এই যে আবার আরেকটু ক্লিয়ার করি কইছায়, হ্যাঁ। কার অ্যাকাউন্টে আয়? তোর বাপর বে। আমার বাপর? ও। ও বাবা মুন্তাজ আলী। ও। কেনে রে, কিতা অইছে? আখতা ধরি দেখি ভাতার মাত মাতস। খবরদার, আর ভুলেও, আর ভুলেও বাবার অ্যাকাউন্টো দিও না। বাবা যাইরা গি। তোর বাবা যাইরা গি? কই যাইরা? এই, চিল্লাত যাইরা কিনা কিতা বে? না বা, বাবার জানে খালি উতা উতা করে। মরি যিবা মনে কর। এরে চকলেট আর বল মানে আছে বাবার জান খাতে দিয়া গেছইন। খবরদার কইলাম। ভুলেও নানি। আর নানি বাবার একাউন্টো টেকা দিও না। আমি এমনে 13,000 টেকা পাই, ওগুনতে তুলতে পারলাম না। এ আফজল, হায়াত মউত আল্লার আতো। তোর বাপ যুদি মরিও যাইন, তোর বাপর সব টেকা তো তুই পাইবে। কারণ তোর বাপর সব সম্পত্তির উত্তরাধিকারী তুই। উত্তরাধিকারী? তে তো আমি সব তো না রে সোনা। আমার বিশ্বাস নাই রে সোনা, বিশ্বাস নাই। হুনো, আমার যা টেকা আছে রে সোনা, আমি বাবার একাউন্টো থাকি নানি, ওগুন কইমু দিলাইতা। আর তুমিতাইন যা টেকা পয়সা পাও নানি, যুদি পাইয়া থাকো, ওগুনতা উদ্ধার করো মরার আগে। আর না বেটা মরি গেলে আমারে কইতা পারতে না, আমি দিতা পারতাম না রে সোনা। এ, যেমনে মার মুসর, ইতা কিতা মাতস বে? তোর বাপ নায় নি? গেলে বাবার উপরে বিশ্বাস নাই বা, মরি যাইবা বা, আমি এমনেও বাবা একজন তুকাইরাম। তুমি কিতা আমার বাবারে, না, আমি তোমার বাবারে এখন, তুমি আমার বাপ অইবায় নি? এই, তুই কুনতা খাইছস না কিতা বে? এই, নাক থাকি আরো বেশি টাল অইগেছস। এই, আমারে ভাঙ্গিয়া ক চাইন, তোর বাপর অইছে কিতা? এ বাদে গাইরানি বাবার কিতা অইছে? সকাল থাকি বাবার যায় যায় অবস্থা, চোর খাইতোর। চকলেট মানছি, বল মানছি, এর বাদে আল্লায় দিয়া গেছইন জান। আরে গাউত বাবার ঋণে পড়া। অখন চিন্তা করছিলাম, বাবা যুদি মরি যাইন, তে ঋণ কুন দিব কে? আমার দ্বারা সম্ভব নায় রে সোনা। গাউত আটটা আমার মানষরে কইলাম, যে যত টেকা পাও, ওগুনতা উদ্ধার করো, আমি দিতা পারতাম না রে সোনা। এই, তুই আরুয়া অইলে তোর হুশ ঠিক আছে রে। যে বাপে তোরে পাললা, বড় করলা, এখন তুই ঋণ মারতে পারতে না করি, সবর কান খাড়া করি দিরে। তে কান খাড়া করি, এই তো আমি তো কিতা করতাম? অত ঋণ কে মারতো? চাচা দাদি জান বাদে, আমি মারমু কিলা অত টেকা ঋণ? আমি চিন্তা করি না, আমি বাপ ডাকমু কারে? অত টেকা মাইগো ভাই, আমি মানষরে কান খাড়া করি দিয়া দিতাম। বুঝলাম না, আমিও তো 20,000 টেকা পাই, কিতা করতাম, যাইতাম কি? না, পারে না, আল্লাহ বেজার অইযিবা, মাফ করি দিলাইমু বেচারারে। গুলাম বাইচ্চা, হে বাড়িত আইয়া আমার, হে আমার হুয়া নায় দুশমন, আমার আস্তা ধরি শরীর খারাপ করছে, আস্তা গাউ গিয়া ছড়াইছে, আমি বুলে মরি গেলাম। কে কত পাইতায়, অগুন বাবার গেছ থাকি উসুল করো, দেখোস না, এগু বাদে আরগু বাড়িত যায়, এগু বাদে আরগু বাড়িত যায়, বান্দা অকল। কত বড় টাটা, কত বড় টাটা বানাইছে, আমি বুলে বাবা রে বাবা, তুমি যাইতায় গি আমার কুনু সমস্যা নাই, যাইতায় গি যাও গি। অইলে গাউর যা ঋণ আছে, সব তুমি পরিশোধ করিয়া যাইও। আর আমার যে 13,000 টেকা গুনতে দিলাইও। বাড়ি ঘর যাবার নামে দিতে, ওখান থেকে তুমি বলে মরি যাও না। এই মরি ভাই। তোর কোন বাপে কইছে আমি মরি গেলাম? তে, ওই উল্টে আমি কোথায় যাই গিয়া তোমার এ, বুঝলাম, বাচ্চা, দেখলেন? ওগুরে বেকার কামাইয়া বড় করছি, ওগুরে আরুয়া কি দিয়ে কই? আচ্ছা, তুমি আস্তা গাউ উলার গিয়া, আমি বুলে মরি গেলাম। মানষর ঋণ বুলে মারতাম, হে ঋণ মারতে পারতাম। আমাকে দেও না, আমাকে দেও না। আরামের করে আরামি। মরার কাছ থেকে তোমারে বাঁচাইলাম। মাইজি, চকলেট মারলাম, বল মারলাম, আমার জানর বদলা জান মারলাম। মাইন্ডা বেটারে বাঁচাইলাম, অখন বেটা মানে মারলাম। এই, আরে আমি মরি গেলাম, তোরে কি দিয়ে কইছি? কোন ওলা কেন গেলে? ওলা কেন গেলে কি? চকলেট মারলাম, বল মারলাম, অখন তুমি আমারে মাররায়, আর আমি কোথায়, আর আমি কোথায় নয়। ইতা পারে না রে পুত। তুই কছাইন ইখান করলে কেনে? ই গাউআলারে গিয়া ছড়াইতে কিতার লাগি? তোর বাপর একটু জান খারাপ করছে, এর লাগি কিতা মরি যাইবা নি তাইন? ও হুন, ও হুন, হে নানি, হে আমার ফুয়া নায় তো, এরে আমি ত্যাজ্য পুত্র করি দিমু। সাতবর ফুয়া কয় বাড়ি বুলে তার নামে লেখিয়া দিতাম, যুদি আমি মরি যাই জাগায় অইতো না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও বেটা, কিতা রে? আমার সব পারি টেকা দাও। কিতা রে? আমার টেকা 10,000 তোমার কাছে ভাই সব পারি ভালো। হ্যাঁ? আমার টেকা দাও। আমার 1500 রে বাবা, বাবা, বাবা। বাবা, খাড়াও রে বাবা। আমিও তো 20,000 পাই। ইন্না লিল্লাহ, দেখছত নি? আর সব, হ্যাঁ? আমার 50,000। আরে বাবা না, তুমি তাইন যেহেতু আইছো রানি, সব ঋণ গুন লইয়া যাও। তাইন মরি গেলে না, আমি ঋণ মারতে পারতাম না। আমারই 13,000 টেকা, আমি গুন লইতাম কিলা চিন্তা করাম। এ বেটা, তুই নু অইলে তোর বাপ সরকার তো, অনে দেখি তোর বাপ বালা। এই কাহিনী কিতা রে আফজল? তুই যে সব ঋণদার অকলর কান খাড়া করি দিলে, কারণ কিতা? হুনো বা মেম্বার, আমি বিপদো পড়িয়া ঠেকছি বিদায় অভাবো পড়িয়া তুমার গেছ থাকি 20,000 আনছি, আমজাদ ভাইর গেছ থাকি আনছি 50,000। ও মতই দুই আঙ্গুলর কারবারি, তার গেছে টেকা পয়সা থাকে, কাজ মিনতি কইয়া এক মাসর টাইম লইয়া 3,000 আনছি। ও ভাতিজা আন্দির গেছ থাকি আনছি 1,500, আমার ভাতিজার আগুয়া মনার গেছ থাকি আনছি 10,000। ওলা বাক্কা মানষে আমার গেছে টেকা পাইবা রে বা। আখতা ধরি নানি আমার প্রেশারে একটু সমস্যা করছে, মাথা ঘুরাই অনো দাড়ির মাঝে পড়ি গেছি। ও আমার গুলামে আর আমার বউয়ে নানি ওটা কিতা কিতি মানামানি করি আমারে বাঁচাইছইন। আমি কই, "আল্লায় আমারে যে বাঁচাইছইন, ওখান শুকরিয়া, যুদি মরি যিতাম।" ওখান কওয়া বাদে ও গুলাম, হে বুলে আরুয়া, হে বুলে আরুয়া, হে উঠা কয়, "যুদি বাবা যাইন গি, তে তার বুলে 13,000 আমার অ্যাকাউন্টো, আরো বুলে বাড়ি তার নামে দিতাম, ওটা দিলাইতাম, আর আস্তা গাঁও তাটের আর কর বাবা যাইবা গি, যে যত পাইতা, অগুন বাবার গেছ থাকি উসুল করো, বাবা মরলে।" গেলে, তান ফুয়া হিসাবে আমি ঋণ মারতাম পারতাম না। কত বড় নিমক। এটা আমি কিন্তু বাদ কথা কইলাম। কত বড় নিমকহারাম, ও বিচার খান করো আমজাদ মিয়া। হাছা তো বা, ইলা মানষর কত রোগ অয়, এরলাগি কিতা মানুষ মরি যায় নি? হে গিয়া আমারে কর, আস্তা গাঁওর মানষে কর, আমার বাপ সরকার তো, আমার বাপ যাইবা গি, যার দি ঋণ নেওয়াইয়া, নেওয়াইয়া, হে তার বাপরে মারিলা। চিন্তা করো, কত বড় নিমকহারামর বাচ্চা, ওতা কইতে পারে নি বে? ও নইজান পারে না নি, তে দাও ওই যে, তাই যদি মরে নি, আমি রে না কেউ ঋণ নানি মারতে পারতাম না। আমি 13,000 টেকা পাইবো, লইতাম, কিলা চিন্তা করে। ও কাকু, চিন্তা করো, খালসাব ঘরো ফুটছো না পুয়া ফুটছো? ইতা দেখ দেখা শিক্ষিকা। এখনকুর সমাজো বাপ যুদি সরকাতো থাকইন, ফুয়ায় চায় দলিল লইয়া দস্তখত আনিলতো, সম্পত্তি তার নামে নিতো গি। সুন্দর একটা কথা কইছো বা মেম্বার। অনে আরুয়ায়ও বুঝে, তার বাপ মরি গেলে গিয়া কিতা করতো না করতো, ঋণ দিতো কি নাই তো, ঋণ ফাইরা বই থাকতো, অইলে মানুষে জানার, বাপ মরি গেছে গি, আও, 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 নাইলে আমি ঋণ দিতাম পারতাম না। আমজাদ ভাই, এবলা চিন্তা করো, আমার ঘরো এক ফুয়া জন্ম লইয়া তাও আরুয়া। হেও তার বুঝ বুঝে। ওতার লাগিও তো কিবা আল্লায় আমার ঘরো আর বাইচ্চা কাইচ্চা দিছইন না। কিন্তু আইজ অউ ফুয়ায় যেহেতু কইতো পারলো বাপর গেছর ঋণ আমি মারতাম পারতাম নায়, তুমিতাইন ইয়া বাবার ঋণ নেও। আমার সার্থক অইগেছে ভাই। ঠিক আছে, তুমিতাইন টেকা পাইতায়, সকলে টেকা পাইতায়, আমি যুদি দিতাম না পারি, আমি জাগা একজরা আছে বেচিয়া তুমাতানর ঋণ মারমু। তবে এখান কথা জানিয়া রাখিও, আল্লায় দুনিয়াত মানুষ পাঠানি বাদেও মানষর হক আদায় করা পর্যন্ত দুনিয়া থাকি নেইন না। আগে হক আদায় করতো, সব গুনা মাফ অইতো পারে। আমজাদ মিয়া, কেউর হক যুদি রাখিয়া দুনিয়া ছাড়িয়া যাও, জীবনে জান্নাতি অইতে পারতায় নায়। ঠিক কথা কইছো মন্তাজ চাচা, সব গুনা মাফ অয়, কিন্তু ঋণদারর ঋণ মাফ অয় না। আমরা মরার বাদে আমরার আত্মা ঝুলিয়া থাকে, যুদি আমরার ঋণদারর ঋণ মাফ না করা অয়, যুদি আলে আওলাদে ঋণগুলা মাফ না করি দে। মন্তাজ চাচা, তুমি চিন্তা করিও না, তুমি যুদি মারা যাও আর তুমার ফুয়ায় যুদি তুমার ঋণ না মারে, আমি বাবা সব ঋণর তুমার দায়িত্ব নিমু। আর আমি আসলে ঋণ নেওয়ার লাগি আইছি না, পুরা বিষয়টা বুঝার লাগি আইছি। হুনছো নি রে ফুত, তুমি আর বাবার ঋণ মারা লাগতো না। বাবা আইজ যুদি অখন মরি যাই না, সম্পূর্ণ দায়িত্ব মেম্বারে নিছে, মেম্বারে আমার ঋণ মারবা। না বাবা, এই মেম্বারে বই থাকনি, আমি তুমার ঋণ মারমু। এ বাবা, আমার ভুল অই গেছে না নি? আমি তো নিজে থাকি কইছি না বাবা, টিভি দেখছি শুক্রবারে ছবির মাঝে। এরে বাপ মরি যায় না নি, আরে ফুয়া গো শয়তান না নি, এরে ওলা টিপস লইলছে না নি, সব সম্পত্তি নিছে গিয়া। আমি ওলা তুমার লগে কথা কইছি, ভুল অই গেছে। মাফ চা বেটা, তোর বাপর গেছে মাফ চা। কত বড় কাম করছস তুই বুঝছস নি? মাফ চাই না। ও, আমার মাফ করি দিলা, আমি বুঝছি না বা। দিলাম, মন্তাজ চাচা, মাফ করি দিলাম। উঠো। আমার মানুষ বুঝছে না। দেখলা তো আপনারা, দেখ দেখা শিখ শিক্ষা। আমরা মন্তাজ চাচার কাছে গাঁওর কম বেশ সবেউ তার লগে একলগে চলি হিসাবে কম বেশ একটা ঋণ পাই। অখন দেখা গেছে কিতা তান বেমার পড়ছইন, প্রেশারে সাতাইছে, তান ফুয়া আফজলে আস্তা গাঁওর মানুষ দলা করি দিছে। হ্যাঁ, হে নিশ্চিত কুনু জাগাত দেখছে যে ওতার লাগিউ হে ই কামটা তার বাপর লগে করছে। আমরা এমন জিনিস দেখাইতাম না বাচ্চা কাচ্চারে, যাতে বাচ্চা কাচ্চা দেখিয়া সমাজর দুশমন অই যায়, নিজর মা বাপর লগে বাদ ব্যবহার করে।